ดีครับพี่น้อง ตามสัญญาครับผม ฉลองหม้อใหม่ว่าซั่น เพิ่นว่าอยากเฮ็ดก๋วยเตี๋ยว ตื่นเต้น ตื่นเต้นว่าซั่น มื้อใดน้อมันสิเช้าว่าซั่น แต่มื้อคืนพุ้น อันนี้เจียวกระเทียมก่อนพี่น้อง ตาหน่อยเฮ็ดแนวบังลมให้เพิ่นครับผม ใส่เตาถ่านเนาะ เพราะว่าเฮาตุ๋นน้ำซุป ตุ๋นกระดูกแหม ฉลองหม้อใหม่นะครับ วันนี้แพรวาทำก๋วยเตี๋ยว ทำก๋วยเตี๋ยวครับ ตุ๋นกระดูก ตุ๋นกระดูก น้ำซุปกระดูกหมู อุ้ย เหลียวบ่เห็นเลยพี่น้อง ใส่หัวไชเท้า ใส่นี่ล่ะ ตุ๋นไว้ก่อนพี่น้อง เดี๋ยวช้อนฟองอากาศออก เพราะว่ามันมีเลือดออกจากหมูแหม พวกหมูพวกหยังเอามาตุ๋นไว้ครับผม อันนี้ก็หม้อฝั่งนี่เป็นหม้อน้ำซุป หม้อฝั่งนี่เป็นหม้อลวกเส้นเนาะพี่น้องเนาะ นี่ได้สองหม้อเลย บ่ต้องต้มคนละหม้อแล้วมื้อนี้ เอา ตุ๋นไว้ก่อนครับผม เดี๋ยวแพรวามาช้อนฟองอากาศมันออกเนาะพี่น้องเนาะ เบิ่ง ตาหน่อยเฮ็ดแนวกั้นลม กั้นลม เพราะว่าหม่องเก่าลมมันท่อโพด อันนี้ก็ปิดไว้ครับผม ปิดกันฝนตกใส่หม้อมันสิแตก ใส่เตามันสิแตก เดี๋ยวแพรวาทำความสะอาด เพิ่งยกลงมานี่ครับผม กาดสิเลอะแน่ เพราะว่ามันมีขี้เถ้า ขี้ถ่านเนาะ เดี๋ยวมื้อนี้เฮ็ดก๋วยเตี๋ยวครับผม เดี๋ยวลูกค้าก็สิออกมาตอนเที่ยงๆ จั่งไปกินนำกันครับ ตุ๋นไว้ก่อนนะครับ เส้นก็พร้อมแล้วครับ มีเส้นหมี่กับเส้นเล็ก เส้นเล็กแล้วก็เส้นใหญ่ เส้นใหญ่ เด็กน้อย เด็กน้อย เนี่ย นี่มักกินเส้นใหญ่ครับผม กับย่า เส้นใหญ่ แล้วก็มีเส้นเล็ก บะหมี่มันบ่มี แพรวาก็เลยบ่ได้ซื้อมาครับผม อ่ะ ส่วนอิหยังแพรวาเตรียม อ๋อ นี่สิใส่กระเทียมเจียวที่แพรวาสิเจียวครับผม อันนี้ก็มีผักอิหยังก็แม่ ตังโอครับผม ตังโอ ตังโอหอมๆ ครับ โรยหน้าเนาะ ตังโอต้นหอม เดี๋ยวแพรวาซอยต้นหอมมาใส่อีก อันนี้น้ำส้มยังต้องทำอีกครับผม อันนี้น้ำส้ม อันนี้กะเพิ่นว่าอิหยังเกาะ ข้อยก็ลืมชื่อพี่น้อง ตังสายบ่ ตังสายดองแม่นบ่ เออ นี่ล่ะ ใส่กับก๋วยเตี๋ยวนะ เดี๋ยวก็มาปรุงรสตามใจชอบ มีบักพริก มีหยังล่ะ มีพริก มีน้ำปลา น้ำตาล เนาะ น้ำส้ม ปรุงรสตามใจชอบครับ อ่ะ ให้แพรวาเตรียมของแป๊บหนึ่ง พุ้นละ เที่ยงพุ้นละ ตอนนี้ 10 โมงพอดี น้ำซุปเฮาได้ที่ นี่แพรวากะเจียวกระเทียม หอมๆ เจียวเองนะครับ สีสวยงามมากเลย เป็นคนที่เจียวกระเทียมสวยงามมาก ใส่น้ำมันไปด้วยนะครับ เราก็ใส่อันนี้ไว้ครับผม แล้วพอมันเย็นแล้วมันก็สิกรอบนะพี่น้อง ครับ ใส่น้ำมันลงไปนำ นี่น้ำมันไว้ ตาหน่อยเป็นคนมักกระเทียมเจียวเลย พวกก๋วยเตี๋ยวพวกนี้ใส่ อุ้ย สุดยอด อ่ะ เดี๋ยวรอให้ลูกค้ามาก่อน คุณย่าก็จะมา หลานๆ ก็จะมา น้องไม้ไปฉีดวัคซีน ก็พอดีล่ะเพิ่นมาครับผม จั่งมากินนำกันเนาะพี่น้อง ไป ลวกเลย ย่าบ่มา มันหนาว ป้านวลเฮ็ดเข้าไปให้ อู้ เฮ็ดใส่ถุง เอาเส้นหยังพิมพ์ เส้นหมี่บ่ บ่ใส่ผัก มา เดี๋ยวตาหน่อยก็จั่งสิเฮ็ดกินกับแพรวา นี่ ป ป้อนเส้นใหญ่อยู่ อันนี้สดนะครับ หมูสดลวกที่ดี หมูสับ ได้เอาเส้นใหญ่นี่ล่ะ มาแล้ว ร้อนเลย ยาพาราลง บังไฟอย่างดีพี่น้อง บ่ฉีดก็บ่ได้ เพราะว่ามันยังจะมาหา ห้องมันบ่ยังจักคน เข้าเบิด ทำใส่ถุงด้วย กินเตี๋ยวน้ำเยี่ยไป มาเร็ว เร็ว ไป เร็ว ไปเร็ว ไปกินเตี๋ยว หลานมาเล่นน้ำครับผม ไปกินเตี๋ยวน้ำเยี่ย เห็นปะ มิก เอิ้นเอาน้องน้ำแน่นี่ มิก ไปเร็ว เอิ้นเอาน้องเร็ว มิก เออ เอิ้นเอาเยี่ย เออ น้องเด้อ เยี่ย เอิ้นเอาน้อง เยี่ย เอิ้นเอาน้อง น้องเอิ้นเอาเยี่ย กินหลายแล้วบ่ อ่ะ อันนี้อ่ะ ป้อนนะ อ่ะ น้ำมันบ่เอา เดี๋ยวให้พ่อป้อนเอา ถ้วยน้อยก็มี เอาเบิ่งน้อง เบิ่งน้อง เบิ่งน้อง เฮ็ดไปลุงใดน้ำเนี่ย เป็นวัน ก็บ่ทันกิน บ่ทันอยากว่าซั่น กินหมากลำไยน่ะ ข้อยเฮ็ดบ่เป็นเด้ อ่ะ เดี๋ยวจั่งให้แพรว่าเฮ็ด ปานวลเฮ็ดเข้าไปในบ้านก่อน พี่น้อง นี่พี่น้อง แพรว่าเฮ็ดให้ตาหน่อย หมูสดนะครับ ตาหน่อยใส่หมูสดพร้อมกระดูกพร้อม สะใจเลย เดี๋ยวตักอันนี้ไปให้อีแม่เด้อ เรามัก อันเนี้ย หัวไชเท้า นี่น้ำซุปแบบเข้มข้นเลย ฉลองหม้อใหม่ ฉลองหม้อใหม่ครับผม เฮ็ดให้พี่น้องกินไปเด้อพี่น้อง จังบ่ได้เอาหม้อน่ะมาข้างสองหม้อสามหม้อเนาะ พอแล้วแม่ น้ำ โอเค เดี๋ยวไปเบิ่งตาหน่อยปรุงครับ เบิ่งตาหน่อย ซ้อนก็บ่มี นั่นเด้ซ้อนนั่นอยู่หั่น ตาหน่อยปรุงนำกัน ซ้อนใหญ่ตักหมู พริกขั่วเองเด้อเฒ่า พริกขั่วเองนี่ละแซ่บ เผ็ดเด้อใช่ไหม เนาะ ตาล เอาขี้เก๊ก เอาแล้วบ่ เอาแล้ว เขาเรียกขี้เก๊กนะเนี่ย รู้ไหม เอามา น้ำตาลน่ะ น้ำส้ม ใส่พริกไทยแล้วบ่พ่อ โอ้ย ซอสบ่เปรี้ยวเลย อ่ะ น้ำส้มพี่น้อง เปรี้ยวๆหน่อย อ่ะ เรียบร้อย ปรุงซ้ำนี่บ่ต้องซิมครับ บ่ซิมบ่ครับ บ่ซิมมันแซ่บอยู่แล้ว นี่ เรียบร้อย อ่ะ เดี๋ยวไปกินกับตาหน่อย เดี๋ยวแพรว่าเฮ็ดอีก จ้ะ ก๋วยเตี๋ยวแพรวา แซ่บๆนำกันครับ แพรวาเอาเส้นหยัง เส้น อ๋อ นี่ของลุงใด ของลุงใด แพรวาเอาเส้นนี้ กินหลาย เอา ไปกินก่อนเด้อ มา อื้อหือ ใส่หมูสดครับผม ลุงแดงให้เราเด้อ เผ็ดๆ ยั่วๆ มันหนาวพี่น้อง หญ้าก็เลยบ่ออกมา เข้มข้นมาก อื้อหือ เอา อันนี้คือท่านแรกเขา แซ่บมาก อาจารย์ว่าอีหยังคือเขาไปนอนในอู่แล้วเห็นดอก เฮ็ดกินเองแบบสะใจเลย ซุปผ่านเลย น้ำซุปสุดยอดเลย เฮ็ดขายได้เลยครับ ว่าตับ ตับสดๆ ลวก ขอกระดูกนำ กินหรือยัง แซ่บจนยกถ้วย แซ่บดี กินหรือยัง อิ่มแล้วเนาะ เดี๋ยวไปเมืองแพร่ว่าพี่น้อง อิ่มแล้วก็เลยนี่ เป็นของเจ๊แพร่ว่ากัน ปาด อลังการงานสร้างเลยเนาะ กินหลายก็มีนะ เป็นวันสิเอาไปให้ย่ากับ ไม่มาฉีดยา น้องไม้ กับย่ากับน้องบีพร้อม เพราะว่าย่าเราบอกมามันหนาว สะใจวะแพร แม่น เฮ็ดกินแบบสะใจเลย นี่ล่ะจะไม่กินหลาย โอ้ย เด็กน้อยก็เฮ็ดอยู่ อยู่ฝุ่นว่าหั่น แต่ว่าผ่านครับผม น้ำซุปแพรว่าลองผิดลองถูกมา งวดนี้ลงตัวเลยพี่น้อง ลองผิดลองถูกไป งวดนี้จำเลย โอ้ เสียงลมแหม อยู่บ้านยังแห้งเขาอยู่ ลมแห้ง 10 บาท ฮะ ขวดละ 10 บาท ตัวหน่อย ตัวหน่อยกินอีกได้ไหม ข้างไว้ตลอดเลย ไม่ยัง อยากลุก ลุกมานั่งรถเร็ว เกี่ยวไม่ใช่หรอ เกี่ยวไปถึงน้ำเกี่ยว เร็วให้พ่อกิน อ่ะ ไม่เห็นเอา มันนั่ง เอามือนี่ นั่งอยู่หั่นแหละก็สั่ง กี่เสร็จ บ่ให้เราเม็ด มืออยู่ในบ้าน บ้านก็บอกมา ไปฉีดยามา เจ้า มาเข็มเลย เข็มแรก เข็มแรก เข็มแรกเขาก็ โตบ่มีนั่งเลย โตใส่เครื่องปรุงก๋วยเตี๋ยว เด็กน้อยอัน ก็หา ก็หก ก็หก มันก็ได้สี่ เข็มสอง เข็มสองวันที่ 19 ต่อพ่วงให้ ต่อพ่วงอันใด ต่อพ่วงขายก๋วยเตี๋ยว โอ้ พี่นกบ่ อยากหารถก๋วยเตี๋ยวไปส่ง บ้านเฮามีคนขายแล้วเนาะ ไอ้นกมันขาย มันยังบ่ทันได้มา ไปหาหมอแล้ว ที่ขายอยู่หน้าบ้านนี่เนาะ นี่บ่ ขายอยู่ดอกทุ่งนี่ล่ะติ เอ้า ไปละ 10 บาท ได้ค่าถ่านบ่ล่ะ บ่ได้ค่าถ่าน แต่ว่าได้ความภูมิใจมันบ่ สะใจ ได้ความ เพราะว่าคนผู้นี้บ่มักนอนน่ะนะ ขาดทุนบ่ว่า คนผู้นี้บ่มักนอน เพราะว่าอย่าเสียหน้า อิหยัง อันกินหัวใจมันแหม อ๋อ นอนจังได้บ่มา ค่ะ อย่าติง อย่าติง อย่าติงเนี่ยแท้ พ่ออังบอก ห้ามกระดุกกระดิกนะครับ อยู่ดีๆ นะครับ อยู่ดีๆ นะครับ กระดุกกระดิกไม่ได้ แต่ว่าใส่หลายครับว่า เจ้าของไปมันบ่หลายกว่าเจ้า อย่าติง อย่าติง ลูก อย่าติง เออ เดี๋ยวพ่อเฮ็ดนี่นะ เดี๋ยว เดี๋ยวอยู่หั่นละ อยู่หั่นละ หลาน พ่อบ่ได้ไปไส มาเล่นนะ ไปแล้วนะ ไปแล้วนะ อิ้นลุงแดง นี่หมูสด แซ่บ หมูสดแซ่บนี่นะ ลวก พิมพ์เอาน้องมาพี่ พิมพ์เอ้ย พิมพ์ เอาน้องมาไว้พี่ แม่สิพาเขาเมียแล้ว แม่แล้ว อันจ่ายเงินแล้วบ่ค่ะ อันเซ็นไว้ก่อนนะคะ ประมาณอยู่ 60 บาทค่ะ โอ้ ถ้วยละ 10 แม่นบ่ แม่นจ้า จ้า 60 บาทจ้า เฮ็ดเองพร้อม ถ้วยละ 5 บาท อย่าลืมเอาเงินมาจ่ายด้วยจ้า จ้า ที่บ่มีเงินไปซื้อของ ค่ะ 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 เอามา เอามา ครับ กินหนึ่งโมเสียง ไปก่อน ลุงแดงแล้วก็ลวกเองครับผม ยัง เอาลุงแดงแล้วมากินก๋วยเตี๋ยวหรือเปล่า เออ เออ เป็นหยังจกคอหักหรือเปล่า เออ เป็นหยังลูก มันจกคอหัก ไปเบิ่งร้านเนี่ย มันนี่เป็นหยังมันหงายอยู่ นั่นนี่ลม นี่เดี๋ยวลม เอา นั่ง นี่ลม เลี้ยงง่ายสิตาย นอน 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 ปลาเขาสดน้ำจนเหมือนว่า เอาไปหั่นละ เอาที่ละเจ้า เปื่อย เปื่อยเด้ เปื่อยดี เปื่อย ยังลูก แล้วพ่อปรุงในข้าวเดียว แล้วพ่อมานั่งกลางๆ ข้าวเดียว ข้าวเดียว เออ มันอยากออกมาเล่นรถให้มันออกมานั่ง ออกมาตัวอยู่ เดี๋ยวเนื้อหาเรานั่นเลย พ่อมาแล้ว พ่อมาแล้ว ต้องทางพร้อมเลย มา เอา ไปเอาตะเกียบมาให้ลูกหน่อย ดูหน่อย เห็นหอยอยู่ในถุงหน่อย ใจเย็น ใจเย็น ถุงสีส้มๆ เนี่ย เอา โอ้ย ยังบ่ อ่ะ ย่างได้เหรอตัวเนาะ เออ ย่างได้เหรอตัวนี้ อิหยังนี่ ผงชูรส แม่ ตักออก ว่าน้ำตาล ไปก่อนพี่น้อง ขอบคุณ ขอบคุณหลายๆ ครับผม สวัสดีครับ